हाई एव्रीवन वेलकम टू अर दिनकर स्टिचुअल वीडियो फ्रिल डिजाइनर लांग फ्रॉक इला ड्राफ्टिंग एंड कटिंग से चूपा अंड दाक मुझे फस्ट मनम फ्रॉक एलाने चूदा इला उ फैब्रिक टोटल अंड फैब्रिक डिजाइन चसाने चूपा फस्ट योक पार्ट इला उ अंड योक पार्ट टोटल हेवी वर्क तो उन्ना डिजाइनर नेट फैब्रिक डिजाइनर नेट नीने मन की मेन फैब्रिक टू कलर्स टू कलर्स अंत फस्ट लेमिनेल्लो फैब्रिक पैना थिक ग्रीन कलर लाइन्स चूडंडी इला कनिपिस्तुंदी सेम दीनिकि मैच अयेला नेट डिजाइनर नेट पैना टू कलर्स तो वर्क वच्चेला नेनु तीसुकुन्नानु अंड डिजाइनर नेट इला अंड मन की एक्कड़ा कूडा कलर डिफरेंस कनिपिंचकुंडा उंडालनि चेप्पेसी नेट लोपल कूडा नेनु इदे मेन फैब्रिक यूज चेसानु योक पार्ट लो अंड योक पार्ट टोटल गा इला उंटुंदी प्रिंट्स कट पैना अंड नेक लाइन वच्चेसी इला उंटुंदी चूडंडी इला डोम शेप लो उंटुंदी स्लीव्स वच्चेसी इला फ्रिल स्लीव्स इच्चेसानु डबल लेयर लो उंटुंदी अंड लोपल नार्मल स्लीव्स कूडा उंटाई अंड बैक वच्चेसी जिप ओपन उंटुंदी इला जिप उंटुंदी योक पार्ट वच्चेसी इला उंटुंदी कदा अंड बॉटम कि वच्चेस्ते टोटल गा ओके कलर लो उंटुंदी अंटे मनम टू शेड्स लो उन्न फैब्रिक तीसुकुन्नाम कदा ई ओक्क फैब्रिक नि मात्रमे यूज चेसानु अंड इदी टोटल गा लेयर्ड फ्रॉक सो लेयर्ड फ्रॉक काबट्टी पाई नुंची लेयर्स लेयर्स गा वस्तुंदी अंड पैन 10 इंचेस वरकी ओक लेयर तीसुकुंटे दानिकि अटैच्ड इंको 10 इंचेस तो इंको लेयर इला फोर लेयर्स वच्चेटू फ्राक उंटुंदी अंड एव्री लेयर्स कूडा अटैचिंग अनेदी बयटकि कनिपिंचेला उंटुंदी अंड लोपल काकुंडा बयटकि कनिपिंचेला इला फ्रिल्स बयटकि कनिपिस्तायी चूडंडी इला कनिपिस्तुंदी टोटल गा फोर लेयर्स ईवन गा वच्चेला कटिंग चेसुकोवडं उंटुंदी अंड ई फैब्रिक कूडा जॉर्जेट लांटिदे काबट्टी दीनि लोपल नार्मल फैब्रिक कन्ना मनं साटिन वेस्ते बनि ना साटिन यूज लोपला फैब्रिक साटिन तीसुकुन्नानु इला फ्रॉक की कैन कैन लेयर मनम अटैच चेयोच्चु बट फ्रॉक नेनु अटैच चेयलेदु नार्मल गा फैब्रिक तोने डिजाइन चेसेसानु अंड मीकु कैन कैन स्कर्ट कावाली अंटे एक्कुव फ्लेयर कोसमे कैन कैन स्कर्ट यूज चेस्तां काबट्टी ఎప్పుడైతే మనకి ఎక్కువ ఫ్లేర్ కనిపించాలి అనుకుంటామో ఆ టైం లో మనం క్యాన్ క్యాన్ స్కర్ట్ సెపరేట్ గా తీసుకుంటే సరిపోతుంది అండ్ ఎవరీ డ్రెస్ కి కూడా స్టిచ్ చేసుకోవాల్సిన అవసరం లేదు అండ్ ఈ ఫ్రాక్ కి ఎంత ఫ్యాబ్రిక్ యూస్ చేశాను అనేది చెప్పలేదు కదా అండ్ ఈ ఫ్రాక్ టోటల్ గా 6 మీటర్స్ లో అవుతుంది అండ్ ఈ బాటమ్ పార్ట్ టోటల్ గా 6 మీటర్స్ వరకు తీసుకున్నాను అండ్ ఇక్కడ యోక్ పార్ట్ లో ఓన్లీ ఫ్రంట్ సైడే నేను ఈ డిజైనర్ నెట్ ని యూస్ చేశాను बैक साइड प्लेन नार्मल गा बॉटम इला यूज अदे फैब्रिक बैक साइड यूज सो मन की ओनली फ्रंट साइड डिजाइनर नेट सरिपोतुंदी इला ए कलर लो कावालंटे आ कलर लो मन डिजाइन चेसुकोवच्चु इला प्लेन फैब्रिक्स तो लांग फ्रॉक्स गनुक कावाली अंटे कस्टमाइजेशन कूडा अवेलेबल लो उंदी स्क्रीन पैन अंड किंद डिस्क्रिप्शन लो नेनु इंस्टा आईडी अयिते इस्तानु चूडंडी ఇప్పటి వరకు డ్రెస్ అవుట్లుక్ ఎలా ఉంటుందనే చూసారు కదా ఇప్పుడు డ్రెస్ డ్రాఫ్టింగ్ ఎలా చేయాలనే చూద్దాం డ్రాఫ్టింగ్ కోసం ఫస్ట్ నేను పేపర్ కట్టింగ్ చూపిస్తున్నాను అండ్ ఇక్కడ బాటమ్ పార్ట్ అయితే ఫ్రాక్ లో మెయిన్ ఇంపార్టెంట్ సో అందుకని చెప్పేసి ఇక్కడ మనం బాటమ్ లో అయితే 4 లేయర్స్ కింద తీసుకున్నాం కదా ఫస్ట్ లేయర్ సెకండ్ లేయర్ థర్డ్ లేయర్ అలా ఆ లేయర్స్ ఎలా తీసుకోవాలి అండ్ ఎంత విడ్త్ తీసుకోవాలి ఎంత లెంగ్త్ తీసుకోవాలి అనేది మనం ఇప్పుడు చూద్దాం ఇక్కడ బాటమ్ పార్ట్ లో ఫ్రాక్ లో మెయిన్ గా మనకు కావాల్సింది నడుము సైజ్ నడుము సైజ్ ని బట్టి మనకి ఎంతైతే ఫ్యాబ్రిక్ ఉంటుందో ఆ ఫ్యాబ్రిక్ లో దానికి తగ్గట్టుగా
ఫ్రిల్స్ కోసమని లేయర్స్ కింద మనం డివైడ్ చేసేసుకోవాలి. వేస్ట్ సైజ్ వచ్చేసి 30 inches. సో 30 inches యాజ్ ఇట్ ఈస్ 30 inches తీసుకుంటే ఫ్రిల్స్ రావు కదా, సో అందుకని చెప్పేసి ఫ్రిల్స్ కోసమని 20 inches ఎక్స్ట్రా తీసుకోవాలి. అంటే మనకి 20 inches అంటే 20 to 30 మధ్యలో ఫ్రిల్స్ అయితే వస్తాయి. ఇలా ఫస్ట్ లేయర్ వచ్చేసి 50 inches లెంత్ అయితే తీసుకోవాలి. అండ్ విడ్త్ ఎంత తీసుకోవాలి అనే డౌట్ వస్తుంటుంది. అండ్ ఇక్కడ లెంత్ అండ్ విడ్త్ తీసుకోవడంలో కొంచెం కన్ఫ్యూజ్ కాకండి. ఎక్కడైతే ఎక్కువ క్లాత్ తీసుకుంటున్నానో ఆ పొడవుని నేను లెంత్గా కన్సిడర్ చేస్తున్నాను. ఇక లేయర్స్ అన్నీ కూడా ఒకే సైజ్ విడ్త్ ఉండాలి కాబట్టి నేను ఇక్కడ 4 layers ఒకే సైజులో తీసుకుంటున్నాను. సో ఇక్కడ నేను విడ్త్ వచ్చేసి 10 inches తీసుకుంటున్నాను. ఫస్ట్ లేయర్ లెంత్ వచ్చేసి 50 inches అనుకున్నాం కదా, విడ్త్ వచ్చేసి 10 inches. సో ఇలా ఫస్ట్ లేయర్, సెకండ్ లేయర్, థర్డ్ లేయర్, ఫోర్త్ లేయర్, మనం తీసుకున్న 4 layers ఈవెన్గా కనిపించాలని చెప్పేసి నేను 10 inches తీసుకున్నాను. ఈ 10 inches కూడా స్టిచ్చింగ్ చేసిన తర్వాత మనకి 10 inches కనిపించాలి. సో అందుకని చెప్పేసి 1 inch యాడ్ చేస్తున్నాను. అంటే టోటల్గా మనం డ్రాఫ్టింగ్ చేసుకునేప్పుడు 11 inches మార్కింగ్ చేసుకోవాలి. సో ఇలా ప్రతి లేయర్కి ఎక్స్ట్రా స్టిచ్చింగ్ కోసం అని చెప్పేసి 1/2 inch ఎక్స్ట్రా తీసుకుంటాం కదా, సో అలా 1 inch ఎక్స్ట్రా తీసుకుంటున్నాను. ఎందుకంటే ఒక లేయర్కి ఇంకో లేయర్కి అటాచ్ చేస్తూ ఉంటాం కాబట్టి పైన 1/2 inch అండ్ కింద 1/2 inch స్టిచ్చింగ్కి పోతుంది. సో అందుకని 1 inch ఎక్స్ట్రా తీసుకొని టోటల్గా 11 inches వచ్చేలా మనం డ్రాఫ్టింగ్ చేసుకోవాలి. ఇలా అన్ని లేయర్స్ విడ్త్ అయితే తీసుకున్నాం బట్ లెంత్ మాత్రం తీసుకోలేదు కదా. సో ఫస్ట్ లేయర్ వచ్చేసి 50 inches లెంత్, బట్ సెకండ్ లేయర్, థర్డ్ లేయర్, ఫోర్త్ లేయర్ ఎలా తీసుకోవాలని చూద్దాం. ఇప్పుడు ఇక్కడ లేయర్స్ లెంత్ తీసుకునే ముందు బాటమ్ లెంత్ అంటే ఫ్రాక్లో బాటమ్ లెంత్ ఎంత ఉందో చూసుకోవాలి. బాటమ్ లెంత్ వచ్చేసి 40 inches. సో 40 inches మనం 4 layers కింద డివైడ్ చేసేసుకోవాలి. అండ్ ఇక్కడ వేస్ట్ సైజ్ ఆల్రెడీ మనం చెప్పుకున్నాం 30 inches, దానికి ఎక్స్ట్రా ఫ్రిల్స్ కోసం అని చెప్పేసి 20 inches యాడ్ చేసాం. ఇక్కడ చూడండి, ఇక్కడ మనం 4 layers కింద బాటమ్ని డివైడ్ చేసాం కాబట్టి ప్రతి లేయర్ కూడా 11 inches వచ్చేలా చూసుకొని స్టిచ్చింగ్ చేసిన తర్వాత టోటల్గా 40 inches లెంత్ అయితే బాటమ్ కావాలి. సో అలా మనం డివైడ్ అయితే చేసుకున్నాం. ఇలా డివైడ్ చేసుకున్న 4 layers విడ్త్ అయితే సేమ్ ఉంటుంది, ఎందుకంటే మనం అన్నీ సేమ్గా తీసుకున్నాం, బట్ లెంత్ మాత్రం చేంజ్గా తీసుకోవాలి. ఆ లెంత్ ఎలా తీసుకోవాలని చూద్దాం. ఇక్కడ ఫస్ట్ లేయర్ మనం 50 inches తీసుకున్నాం కదా, దానికి సెకండ్ లేయర్ అటాచ్ చేస్తాం, దానికి థర్డ్ లేయర్ అటాచ్ చేస్తాం, థర్డ్ లేయర్కి ఫోర్త్ లేయర్ అటాచ్ చేస్తాం. సో ఇలా లేయర్స్ మాత్రం ఎలా కట్ చేసుకోవాలని చూద్దాం ఫస్ట్. అండ్ మనం తీసుకున్న ఫ్యాబ్రిక్ వచ్చేసి 44 inches విడ్త్ ఉంటుంది. అండ్ లెంత్ అంటే ఎన్ని మీటర్స్ వరకు తీసుకుంటున్నామంటే 5 to 6 meters వరకు తీసుకోవచ్చు. ఈ డ్రెస్ అయితే నేను శారీలో చేశానని చెప్పాను కదా, సో టోటల్గా 5.5 meters నేను ఈ లేయర్స్ కింద యూస్ చేశాను. అండ్ శారీ విడ్త్ ఉంటుంది కదా, ఇది విడ్త్. అండ్ శారీ లెంత్ కింద నేను ఇక్కడ కినార్స్ అంటే ఎడ్జెస్ ఉంటాయి కదా, ఈ ఎడ్జెస్ని లెంత్ కింద కన్సిడర్ చేస్తున్నాను. సో ఇలా శారీ వచ్చేసి రెక్టాంగిల్ షేప్లో ఉంటుంది కదా, ఇందులోనే మనం లేయర్స్ తీసుకోవాలి. ఎలా తీసుకుంటున్నానని చూద్దాం. శారీ విడ్త్ వచ్చేసి 44 inches వరకు ఉంది. సో 44 inches మనకి బాటమ్ లెంత్ వచ్చేసి 40 inches కావాలి కాబట్టి ఈజీగా 11 inches మనం లేయర్స్ అయితే కట్ చేసేసుకోవచ్చు. అండ్ కొన్ని శారీస్ అయితే 40 inches వరకే ఉంటాయి, కొన్ని శారీస్ అయితే పెద్ద పన్నా చిన్న పన్నా అని ఉంటాయి, చూసుకోండి. అలా చూసుకొని ఎన్ని లేయర్స్ కింద కట్ చేసుకోవచ్చు అనేది చూసుకొని డ్రాఫ్ట్ చేసుకోవాలి. ఇక్కడ నేను శారీ పైన మెజరింగ్ టేప్తో మనం మార్కింగ్ అయితే చేసుకోవాలి. నేను పేపర్ పైన చూపిస్తున్నాను కాబట్టి సేమ్ యాక్చువల్ మెజర్మెంట్స్ కాకుండా నార్మల్గా చూపిస్తున్నాను. అండ్ మనకి ఇక్కడ ప్రతి లేయర్ కూడా 10 inches + 1 inch ఎక్స్ట్రా, సో టోటల్గా 11 inches కావాలి. ఇలా ప్రతి లేయర్ని 11 inches వరకు నేను మార్కింగ్ చేస్తున్నాను. మిడిల్లో ఒక మార్క్ చేసుకొని అట్ సైడ్ ఇట్ సైడ్ ఇలా 2-2 చేసేసి టోటల్గా 4 layers కింద నేను డివైడ్ చేసేసాను. మనం తీసుకున్న ఫ్యాబ్రిక్లో 44 inches విడుతుంది కాబట్టి ఈజీగా 11 inches ఒక పీస్ వచ్చేసింది.
సో ఇలా మార్కింగ్ చేసేసుకొని వీటిని మనం లేయర్స్ కింద డివైడ్ చేసేసుకోవచ్చు. ఇలా ఫస్ట్ లేయర్, సెకండ్ లేయర్, థర్డ్ లేయర్ కింద మనం డివైడ్ చేసేసుకోవచ్చు. ఇలా మనం డ్రాఫ్టింగ్ చేస్తున్నప్పుడు ఖచ్చితంగా ఒకటికి రెండు సార్లు చూసుకొని మార్కింగ్ చేసుకోవాలి, అదేవిధంగా కట్ చేసుకోవాలి. ఒకవేళ బై మిస్లో ఏదైనా చిన్న మిస్టేక్ అయినా కూడా ఫ్యాబ్రిక్ మొత్తం పాడైపోతుంటుంది. అండ్ ఈ లేయర్స్ టోటల్గా నేను 5 మీటర్స్లో తీసుకున్నాను. ఇప్పుడు 4 లేయర్స్ లెంత్ ఎలా తీసుకోవాలనే చూద్దాం. ఫస్ట్ లేయర్ ఎలా తీసుకున్నామనేది మీకు అర్థమైపోయి ఉంటుంది. మన వేస్ట్ సైజ్ వచ్చేసి 30 ఇంచెస్ అనుకుంటే దానికి 20 ఇంచెస్ ఎక్స్ట్రా యాడ్ చేసేసి టోటల్గా 50 ఇంచెస్ వచ్చేలా మనం డ్రాఫ్ చేసుకున్నాం. ఇక్కడ ఫస్ట్ లేయర్ 30 ఇంచెస్ కూడా తీసుకుంటే ఏమవుతుంది అని అనుకోవచ్చు. ఫస్ట్ లేయర్ 30 ఇంచెస్ అలా తీసుకుంటే ఫిల్స్ ఎక్కడ పెట్టడానికి ఉండదు, అండ్ వేస్ట్ పార్ట్లో కొంచెం టైట్గా కనిపిస్తూ ఉంటుంది, అండ్ డ్రెస్ లుక్ అయితే నీట్గా కనిపించదు. సో అందుకని చెప్పేసి కొంచెం ఎక్కువ ఫిల్స్ వచ్చేలా 20 ఇంచెస్ యాడ్ చేసేసి టోటల్గా 50 ఇంచెస్ లెంత్ వచ్చేలా తీసుకోవాలి ఫస్ట్ లేయర్ని. అండ్ ఇక మెయిన్గా ఫస్ట్ లేయర్ తీసుకున్నాక సెకండ్ లేయర్ ఫస్ట్ లేయర్ మీద ఆధారపడి ఉంటుంది. అండ్ సెకండ్ లేయర్కి ఎంతైతే విడ్త్ తీసుకుంటామో దానికి తగ్గట్టు థర్డ్ లేయర్ ఉంటుంది. సో అలా ఎక్స్టెండ్ అవుతూనే ఉంటాయి లేయర్స్ని. ఇప్పుడు సెకండ్ లేయర్ చూద్దాం. ఫస్ట్ లేయర్ 50 ఇంచెస్ అనుకున్నాం కదా, సో 50 ఇంచెస్కి మనం ఎక్స్ట్రా ఫిల్స్ యాడ్ చేయాలి కాబట్టి 40 ఇంచెస్ యాడ్ చేశాను. ఇక్కడ 40 ఇంచెస్ అంటే 30 ఇంచెస్ కూడా యాడ్ చేసేసుకోవచ్చు మనం. ఫస్ట్ లేయర్కి 20 ఇంచెస్ యాడ్ చేశాం కదా, సెకండ్ లేయర్కి వచ్చేసి 40 ఇంచెస్ ఆర్ 30 ఇంచెస్ని కూడా యాడ్ చేసేసి టోటల్గా 90 ఇంచెస్ అలా తీసుకోవాలి. అండ్ థర్డ్ లేయర్కి వచ్చేసేసరికి సెకండ్ లేయర్ కన్నా పెద్దగా ఉండాలి. సో అందుకని చెప్పేసి ఎక్కువ ఫ్రిల్స్ కూడా రావాలి. అందుకని చెప్పేసి ఇక్కడ 90 ఇంచెస్కి మనం ఎంతైతే యాడ్ చేయాలనుకుంటున్నామో, అంటే పైన సెకండ్ లేయర్లో 40 ఇంచెస్ యాడ్ చేసాం కదా, థర్డ్ లేయర్లో 50 ఇంచెస్ యాడ్ చేయొచ్చు. లేదు అంటే సేమ్ 30 ఇంచెస్ కూడా యాడ్ చేసేసుకోవచ్చు. సో ఇలా ఫస్ట్ లేయర్లో 20 ఇంచెస్ యాడ్ చేసాం కదా, సెకండ్ లేయర్లో 30 ఇంచెస్గా, థర్డ్ లేయర్లో 40 ఇంచెస్గా, ఫోర్త్ లేయర్లో 50 ఇంచెస్గా యాడ్ చేస్తూ పోతూ ఉంటే అన్ని లేయర్స్లో ఫిల్స్ కరెక్ట్గా వస్తాయి, అండ్ నీట్గా కూడా కనిపిస్తుంది, అండ్ ఫ్లేయర్ కూడా ఎక్కువ కనిపిస్తుంది. అండ్ ఈ 4 లేయర్స్ని ఎలా కట్ చేసుకోవాలనే చూద్దాం. అండ్ ఇక్కడ నేను ఆల్రెడీ 11 ఇంచెస్కి మార్క్ చేశాను కదా, ఈ మార్క్ చేసిన లేయర్స్ని కట్ చేస్తున్నాను చూడండి. ఇలా స్ట్రేట్గా ఒక లేయర్ని డ్రాఫ్ చేసుకొని తర్వాత మనం కట్ చేయాలి, ఎందుకంటే మనం తీసుకున్న ఫ్యాబ్రిక్ వచ్చేసి జార్జెట్ ఆర్ చిఫాన్ ఎనీథింగ్ అలా ఉంటాయి కదా, అంటే స్మూత్ ఫ్యాబ్రిక్స్ ఉంటాయి కాబట్టి కరెక్ట్గా ఫోల్డ్ చేసేసుకొని కట్ చేసుకోవాలి. ఇలా కట్ చేసుకున్న 4 లేయర్స్ ఉంటాయి కదా, ఈ 4 లేయర్స్ టోటల్గా ఒక్కొక్క లేయర్ వచ్చేసి 5 మీటర్స్ వరకు ఉంటుంది. సో ఫస్ట్ లేయర్లో 50 ఇంచెస్ అనుకున్నాం కదా, 50 ఇంచెస్ వరకు మాత్రమే మనం తీసుకోవాలి. ఎక్స్ట్రా ఫ్యాబ్రిక్ ఉంటే దాన్ని అక్కడికి కట్ చేసేయాలి. ఇలా కట్ చేసిన పీసెస్ సెకండ్ లేయర్కి థర్డ్ లేయర్కి యూజ్ అవుతూ ఉంటాయి. ఇలా ఫస్ట్ లేయర్ని 50 ఇంచెస్గా తీసుకున్నాం కదా, ఇక సెకండ్ లేయర్ వచ్చేసి మనకి 80 ఇంచెస్ to 90 ఇంచెస్ వరకు తీసుకోవాలి. ఇక నేను ఒక లేయర్ కింద ఇంకో లేయర్ ఎలా అటాచ్ చేయాలనేది కూడా చూపిస్తాను చూడండి. అండ్ ఫస్ట్ లేయర్కి సెకండ్ లేయర్కి చేంజెస్ ఎలా ఉంటుంది అనేది కూడా మీకు ఈజీగా అర్థమైపోతుంది దీనివల్ల. ఇక్కడ నేను ఫస్ట్ లేయర్ 50 ఇంచెస్ తీసుకున్నాను కదా, సెకండ్ లేయర్ వచ్చేసి 50 ఇంచెస్కి 30 ఇంచెస్ యాడ్ చేసేసి టోటల్గా 80 ఇంచెస్ వరకు తీసుకున్నాను. ఇలా ఫస్ట్ లేయర్ కన్నా 30 ఇంచెస్ ఎక్కువ సెకండ్ లేయర్గా తీసుకున్నాను. అండ్ నెక్స్ట్ థర్డ్ లేయర్ వచ్చేసి ఇలా ఉంటుంది చూడండి. సేమ్ సెకండ్ లేయర్ ఎలా తీసుకున్నానో థర్డ్ లేయర్ కూడా అలాగే తీసుకోవాలి, ఎందుకంటే మనం ఫస్ట్ టైం మెజర్మెంట్స్ ఎలా తీసుకోవాలని చూపించాను కదా. సో ఇలా సెకండ్ లేయర్ థర్డ్ లేయర్ వచ్చేసి 120 ఇంచెస్, ఫోర్త్ లేయర్ వచ్చేసి 170 ఇంచెస్గా తీసుకున్నాను. అండ్ టోటల్గా ఇలా చూడండి, ఇక్కడ మధ్య మధ్యలో జాయింట్స్ కూడా వస్తూ ఉంటాయి. 4 లేయర్స్ అనుకున్నాం కాబట్టి ఫస్ట్ లేయర్ సెకండ్ లేయర్ ఎలాంటి జాయింట్స్ రావు, థర్డ్ లేయర్ అండ్ ఫోర్త్ లేయర్ మాత్రం జాయింట్స్ అయితే వస్తూ ఉంటాయి. ఇలా ఒక లేయర్ అండ్ ఇంకో లేయర్కి డిఫరెన్స్ అయితే ఉంటుంది. ఇలా డిఫరెన్స్ ఉంటేనే ఫ్రాక్ నీట్గా కనిపిస్తుంది అండ్ ఫ్లేయర్ కూడా ఎక్కువ కనిపిస్తుంది.
ఇలాంటి ఫ్రాకే మీరు కూడా డిజైన్ చేయాలనుకుంటే సేమ్ మెజర్మెంట్స్ యూజ్ చేయండి, ఈజీగా అవుతుంది. అండ్ సింపుల్ ట్రిక్ ఇది, బాటమ్ పార్ట్ అందరికీ ఇలాగే ఉంటుంది అండ్ యోక్ పార్ట్ వచ్చేసి ఎవరి మెజర్మెంట్స్కి తగ్గట్టు వాళ్ళు చేసుకుంటే సరిపోతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ టు మై ఛానల్.